مولاي صل وسلم دائما، دائما، دائما. މި ބްލޫމްސް ޓެކްސޮނޮމީއަކީ ތިކުދިން ތި ހަދާ ޓެސްޓު ޕޭޕަރު، ޕޭޕަރުގެ، ޕޭޕަރޭ މި ބުނަނީ އޭގެ އައިސްފަ މި ޕޭޕަރެއް އެކުލެވިގެން މި އަންނަނީ ސުވާލުތަކެއްގެ މައްޗަށް. އެހެންމަ އެ ސުވާލުގެ މަސްހުނިގަނޑު މޮޑެން އެ ބޭނުން ކުރާ އުކުޅާ ގޮތްތަކާ އެ އެއްޗިއްސަކީ ހައިރާކީ. އެއަށް ލޮނުވެސް ލާނެ، އެއަށް މަސްވެސް ކޮރާފަ އަޅާނެ، ހުނިވެސް އަޅާނެ، އެހެން އެ ހުރިހާ އެއްޗެއް މިކްސް ކޮށްގެން ރަހަ ހެޔޮވަރު ކޮށްގެން މޮޑެލީމަ މި ކިޔަނީ ސުވާލު ކުރުމުގެ ހައިރާކީއޭ. ދެން އެލާ ޓެސްޓަކީ ޓެސްޓު ޕޭޕަރު. އެހެންވީމަ މި ސުވާލު ކުރުމުގެ ހައިރާކީއަކީ އިނގޭ، ތިކުދިންނަށް ޓެސްޓު ޕޭޕަރެއްގެ ފެންނާނެ ޕިރަމިޑް، މިހާރު މި އިންނަ ޕިރަމިޑް، މާނަޔަކީ އެންމެ ތިރިއަށް އެ ފެންނަނީ ކޮން ކުލައެއް؟ މިހާރު މި ތިކުދިންނަށް ޓެސްޓު ޕޭޕަރެއް ފެންނާނެ ގޮތް. އެންމެ ފުރަތަމަ މި ކުރާ ކަމަކީ، ސްކޫލަށް މި އަންނަނީ ފޮތްބޮނޑިއެއް ހިފައިގެން ދަބަހެއް އަޅުވައިގެން އެއްބައި ކުދިން ރުޅިއައިސް، އަނެއްބައި ކުދިން ހިނިއައިސް، އަނެއްބައި ކުދިން ނިދިއައިސް، އަންނަ ގޮތަށް އައިސް މި އިށިންނަނީ ކޮންތާކު؟ ގޮނޑިއެއްގަ. ކިހިނެއް ޗޮކުލެޓެއް ލާނީ؟ އެހެން ނަން ބުނެލާތި. ނަން ބުނެފަ ޖަވާބު ދީ. އެއްދުވަހަށް އީމާންވުމުގެ ޙުކުމަކީ ކޮބާ؟ ޖަވާބުތައް ނެރުމުގަ އުނދަގޫ ވަންޏާ އަނެއް މިސްމެންގެ އެހީ ހޯދާލައްޗޭ. އެކުއްޖަކަށް ޔަގީންވާ ޖަވާބެއް ލިޔެލަބާ. އެއްދަރިވަރަށް ވަދެވިއްޖެ. އަޅުގަނޑުގެ ބައިވެރިޔާއަށް އެހީތެރިވައްޗެ. ކޮބާ ކޮމްޕްލީޓް ކޮށްލާ. ކޮމްޕްލީޓް ނުވާ ދަރިވަރުން. އިމްތިޙާނަށް ތައްޔާރުވުން. އިމްތިޙާނަކަށް، މިހާރު ވަރަށް ބޮޑު އިމްތިޙާނަކަށް ތިކުދިންތައް ތައްޔާރުވަނީ. ދީނީ ގޮތުން ސަމާލުކަން ދޭނީ ކޮންކަހަލަ ކަންކަން ކަމަކަށްތޯ؟ ވަކީލު ކުރަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަހަރުމެން ހެއްދެވި ފަރާތް. އެހެންމަ އެކަލާނގެ ޙަޟްރަތުން މަދަދާ އެހީތެރިކަން އެދި، އެކަލާނގެއަށް ބަރޯސާވުމުގެ މުހިއްމުކަން މި ސެޝަން ތެރޭގަ ތިކުދިންނަށް އެނގިގެން ދާނެ. ހަމަ އެއާއެކު ވަގުތު މެނޭޖް ކުރާނެ ގޮތާއި، ތަރުތީބުކޮށް އުނގެނޭނެ ގޮތްވެސް އެނގޭނެ. ކިހިނެއްކަން ވަގުތު މެނޭޖް. ހަމަ އެއާއެކު ކާމިޔާބުކަމާއެކު އިމްތިޙާނަށް ތައްޔާރުވުމަށް ބޭނުންވާ ރިވިޝަން ޓެކްނިކްސް، މި ވަރަށް މުހިއްމު އެއްޗެއް. ރިވިޝަން ޓެކްނިކްސް އާއި އެގްޒާމް ޓެކްނިކްސް ވެސް ތިކުދިންނަށް މި ސެޝަން ތެރޭގަ އެނގިގެން ދާނެ. ސިކުނޑިއަށް އެންމެ ރަނގަޅަށް މަސައްކަތް މިކުރަނީ، ސިކުނޑި އެންމެ ރަނގަޅަށް މަސައްކަތް މިކުރަނީ ފަތިހު 4ކުން 6ކާ ދޭތެރޭގަ. މިވަގުތު 100% މަސައްކަތް ކުރޭ ސިކުނޑި. صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك. ކަރުދާސް އެކެއްގެ އެބަ އާދޭ އިސްލާމީ ތާރީހާ ހަލޯރަތް ޔުނިޓުން، އެ ޔުނިޓުން ޖުމްލަ 27 ވެއްޖެ އިނގޭ، 34. ކޮބާ ހާދަ ސްލޯ ވީތީ. ފަޔަކާ އަތަކާ ލޮލެއް ދުއްވާލީމަ ކޮންމެ ގުނަވަނަކަށް 50 ޖަމަލު މަގުން 150 ކަމަށް ގިނަ ކުދިންގެ. ހުރިހާ ކުދިން ފަންސުރު ނަގާ ފޮތުގެ ޖަހާލަބަ 100. ކައްފާރާއެއް ކަނޑައެޅިފަ ނުވާ ކުށްތަކަށް އިނގިރޭސި ބަހުން ލިޔުނަސް މައްސަލައެއް ނެތް، ލެޓިނުން ލިޔުނަސް މައްސަލައެއް ނެތް، ދިވެހިން ލިޔުނަސް މައްސަލައެއް ނެތް. ފަސޭހަ ގޮތަކަށް. އޯކޭ. އެއްދަރިވަރަކު. އެހެންމަ ހަމަ ތި ކުދިން ސޮއިކޮށް ތި ހޭދަކުރި ވަގުތާ އަނެއް ތި ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ ތި ކުދިންނަށް ހަމަ ކުރިއަށް އޮތް މޮކް އެގްޒާމްއާ އެސްއެސްސީ އިމްތިޙާނުގަ ދަރިވަރުންނަށް ލިބިގެން ދިޔުން ސަރގެ ދުޢާއަކީ، އުއްމީދަކީ ވެސް އެއީ. ވަރަށް ބޮޑަށް ސާ ތެންކް ޔޫ ސާ ތި ދެއްވި، އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅު. ސާ، ޓު ޑޫ މިސް އިނގޭ. އޯކޭ. އަޅުގަނޑު ހަމަ ގްރޭޑް އެލްޓީގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސާއަށް. އަޅުގަނޑުމެން ދަރިވަރުންނަށް ވަރަށް ބައިވަރު އެއްޗިތަކެއް މި ވޯކްޝޮޕުން ދަސްވެގެން ހިނގައްޖެ. އުއްމީދު ކުރަނީ އެކުދިންގެ އެސްއެސްސީ އިމްތިހާނު މިފަހަރު އިންޝާﷲ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. محمد سيد الكونين.